มาพบกันอีกเช่นเคยพี่น้อง ผมเกษตรพาเพลิน มาอัปเดตเจ้าน้องหมูน้อยมื้อนี้ พวกนักบาดมันม่วนอิหยังล่ะบัดนี้ เอ้า ม่วนหยัง เพิ่นม่วนหยัง เพิ่นม่วนหยัง เอ้า ร่าเริงเลยเพิ่น แล่น สมบูรณ์แข็งแรงดีพี่น้อง นั่นลูกแม่ดำ นอนอยู่แล้วเพิ่น เจ้านี่เพิ่นรู้สึกว่าจะมีความสุข บ่นอนนำหมู่เด้ แล่นไปแล่นมา มาเล่นนำแม่ แม่เพิ่นมานอนอยู่ข้างนอก ส่วนเจ้าน้องก็ไปกวนแม่ตอนเดียวบัดนี้ มาแล้ว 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 พวกน่ะหมู่เขาเจ้านอนอยู่ ห้าตัวพี่น้อง เป็นเพศเมียทั้งหมดนะครับ ลูกเจ้าดำนะครับ แม่ดำเนี่ย หมูท้องใหม่ท้องแรก คลอดลูกออกมา มีแต่เพศเมียทั้งหมด ถือว่าดีมากนะครับ พวกน่ะนอนพี่น้อง มีหน้าที่อยู่ทางนี้ละหมูน้อย อิ่มแล้วก็นอนละเพิ่น ส่วนทางนี้ก็เป็นลูกเจ้าด่าง ซึ่งนี่ก็เป็นตัวผู้สามตัว ตัวเมียตัวหนึ่งพี่น้อง หมูแต่ละแม่นี่จะให้ลูกแตกต่างกันไป บางตัวเพิ่นให้แต่เพศแม่ อย่างแม่ดำเป็นต้นนะ ซึ่งแม่ลายนี่ แม่ด่างนี่ให้แต่ ซึ่งเพศผู้สามตัว จริงๆเขาออกห้าตัวคือกันเด้ แต่ว่าเพิ่นบ่สมบูรณ์ตัวหนึ่ง เพิ่นตุยเลย เพิ่นตุย ตัวตุยก็เป็นตัวผู้คือกัน หนึ่งในนั้นมีตัวแม่แค่ตัวเดียวพี่น้อง นี่ตัวแม่ตัวนี้ นี่นะ จิ้ม เพิ่นจิ้มอยู่ ตัวแม่ตัวนี้ นี่ตัวผู้ ตัวผู้ ตัวผู้ ตัวนี้ออกรุ่นหมู่ แต่อยากใหญ่กว่าหมู่จักหน่อย ตัวนี่ ตัวเจ้าไพรสีทอง ใส่ชื่อเขา อันนี้ชื่อเพชรดำนี่ ใส่ชื่อให้เป็นหมูที่ว่ามีชื่อค่อนข้างเพราะพริ้งเลยทีเดียวพี่น้อง เพชรดำกับไพรสีทองนะครับ เดี๋ยวสองตัวนี้วันหลังผมจะตั้งชื่อให้นะครับ สำหรับวันนี้ดูเจ้าเพชรดำกับเจ้าไพรสีทองไปก่อน ตั้งชื่อไว้สองตัววันนี้นะ เดี๋ยวต้องไปคิดค้นชื่อที่เพราะนะครับ ตัวนี้ค่อนข้างตัวเล็กกว่าเพื่อนเล็กน้อยนะครับ เนี่ย ตัวนี้ เดี๋ยวผมจะลองตั้งชื่อวันนี้เลยดีกว่าไหม ใส่ชื่ออะไรดีเนาะตัวเนี้ย ชื่อเจ้าเพชรภูพานดีกว่าไหม เพชรภูพาน ไม่เอานะ ดูเหมือนมันอยู่ไกลเหลือเกิน เพราะเราอยู่เขตนครราชสีมานะครับ มาตั้งชื่อวันนี้เอาไปสองตัวก่อนแล้วกัน ตัวนี้เจ้าเพชรดำ ตัวนี้เจ้าไพรสีทองนะพี่น้อง เจ้าไพรสีทองนี่ โอ้โห ลำตัวยาว อันนี้เป็นเพศเมียนะ เดี๋ยวจะค่อยตั้งชื่อนะ วันนี้ยังไม่ตั้งนะ สองตัวนี้ปล่อยไว้ก่อน วันนี้มาดูเจ้าไพรสีทองกับเจ้าเพชรดำนะ เจ้าเพชรดำนะ น่ารัก น้องน่ารักมาก ก็รับชมเพื่อความบันเทิงนะ เราไม่มีเนื้อหาแก่นสารอะไรนะ แต่ผมก็อัปเดตทุกวันนะ ให้พี่น้องได้ดูนะครับ มาได้ดูความน่ารักของเจ้าไพรสีทองนะ ลูกเขานอนนะครับ เนี่ย เจ้าน้องหมูนี่โดยปกติก็จะเป็นประมาณนี้นะครับ นะ เวลาเขาอิ่มแล้วเขาก็นอน ลูกเขาเนี่ย ดูเหมือนเขามีความสุขมาก นี่เจ้าเพชรดำ เจ้าเพชรดำนี่ลำตัวยาวเหมือนพ่อเลยนะครับ ทุกตัวลำตัวยาวนะ เพชรดำเนี่ยดูเหมือนจะยาวกว่าพวก อันนี้เจ้าไพรสีทอง อันนี้คลอดหลังเพื่อนเลยนะ แต่ดูเหมือนตัวจะโตกว่า แต่ตัวนี้ตัวเล็กมากนะครับ ตัวนี้ค่อนข้างที่จะ เอาเล็กกว่าเจ้าเพชรดำกับเจ้าไม้สีทองนะ ดูเจ้าเพชรดำ อันนี้เนี่ยเจ้าเพชรดำ เดี๋ยวอันนี้ต้องหาชื่อใส่ เดี๋ยวดูฐานเต้านมนะครับ ว่ามีกี่เต้า อันนี้ดูฐานแค่ตัวผู้ หนึ่ง สอง สาม สี่ ห้า หก มีเต้านมหกเต้านะ หนึ่ง สอง สาม สี่ ห้า หก ก็บนล่างคนละหกก็ 12 นะ ดูเจ้าตัวนี้เป็นเพศเมียนะ จะเป็นเพศเมียนะครับ มีเต้านม 13 12 เต้านะครับ 12 เดี๋ยวดูตรงล่าง ใจเย็น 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 จิ๋ว ใจเย็น 12 ก็ใช้ได้พี่น้อง ไม่ถึงกับต้องเยอะแยะอะไรนะ 12 ก็น่าจะโอเคแล้วแหละนะ แต่แม่เขา 13 เต้านะ ตัวลูกเขา 12 ก็โอเค ไม่เป็นไร เอาไว้เป็นเพศเมียนะพี่น้อง ไม่เกี่ยวหรอกว่าจะกี่เต้านะ ออกลูกครั้งละ 10 ก็น่าจะโอเคอยู่หรอก 12 ตัวนี่ก็กำลังดีนะครับ ดูเจ้าไผ่สีทองนี่นอนสบายใจกันเลยนะ เจ้าไผ่สีทองดูเต้านมหน่อย ตัวผู้เนี่ยดูเต้านมดูค่อนข้างยาก ลองดูดินะ เต้านมจะไม่ขึ้นเหมือนเพศเมียนะ สะดือหลุดแห้งไปแล้วพี่น้อง หลายคนถามว่าเลี้ยงง่ายไหมหมูป่า โอ้พี่น้อง คือถ้าเรามีความตั้งใจนะครับ มันอะไรก็ง่ายเลย แต่ไอ้ความง่ายมันก็จะอยู่บนความยากลำบากนั่นแหละ ถ้าเราไม่ให้กินอาหาร มันก็ต้องหิวเงี้ย แต่มันคำว่าง่ายก็คือหนึ่ง มันไม่ต้องไปยุ่งยากเรื่องฉีดยา ฉีดอะไร คอกเครื่องอะไรพวกนี้ ก็อยู่บ้านคอกดินนี่ก็ถือว่าดีนะครับ เขาจะมีลักษณะที่คล้ายๆว่ามีความแข็งแรงเป็นพิเศษ เนื่องจากเป็นป่าลูกผสมอะเนาะ พี่น้อง ธรรมชาติของเขาก็ประมาณนี้นะครับ ซึ่งหลายๆท่านก็เคยถามมาว่าเลี้ยงง่ายไหม คือเท่าที่ผมเลี้ยงมานะครับ คือเขาก็กินง่ายอยู่ง่าย แล้วก็ไม่เลือกที่จะกินอาหารชนิดใดชนิดหนึ่ง เราสามารถที่จะให้กินพวกผักบุ้งเอย ต้นกล้วยเอย ใบกล้วยเอย และอื่นๆนะ อีกมากมายที่เราสามารถจัดสรรมาให้เขากินได้ แต่ผมเน้นอาหารหลักเลยก็คือมันหมักยีสต์พี่น้อง ซึ่งมันหมักครั้งเดียวได้หลายเดือนนะครับ แล้วก็มันไม่ได้ยุ่งยากนะ ไม่ต้องไปต้มข้าวต้มน้ำให้กินเหมือนสมัยโบราณกาลแล้วนะ ให้กินมันหมักยีสต์นะพี่น้อง เวลามันประหยัดดี แล้วก็ต้นทุนก็ต่ำอะนะ ตอนนี้ตันละ 100 นะครับ ตันละ 100 1,000 กิโลนะครับ สำหรับคลิปนี้ต้องขอลาพี่น้องไว้แต่เพียงเท่านี้ก่อน ผมเกษตรพาเพลินพี่น้อง ต้องขออำลาพาจากนะ พบกันใหม่นะ ในคลิปหน้านะ สำหรับคลิปนี้ฝากกดไลค์กดแชร์ เพื่อเป็นขวัญกำลังใจให้กับผมนะ พบกันใหม่นะ โอกาสหน้าพี่น้องนะ คลิปหน้า สำหรับคลิปนี้วันนี้ บ๊ายบายครับผม